ตั้งเขาจักรวาลใกล้วัดแจ้งทั่วทุกแห่งหน ประวัติสีโอ เทโว คือว่าหลานทั้งสองเกิดแล้วกับทั้งแม่ออกแก้วสายสมรกับทั้งเวสสันดรส่วนทางเอา จอมแจ้งเจ้าจอมจักร อัดจอมแจ้งเจ้า แม่ออกแก้วสายสมรกับทั้งเวสสันดรส่วนทางเอากับทั้งจอมเจียงสันไสปัญญาไว้คิดมอมอง กับทั้งนางน้อยนอบุษดีส่วนเปลี่ยนบรมมเหสีแจ้งเอาพระกษัตริย์เจ้าทั้งหกจึง ชุมนุมโอนพระมนต์อ่อนน้อมอันเดียว ถ้าในกาลยามใด สาถ้าในกาลยามนั้น บังอินทาธิราช ตนองอาจในดาวดึงสา สัญญาธาราประวัติตวา ก็ยังหาฝนโบกกาลพันให้กระจัดตกลงมาในขงเขตประเทศศรีสานา ตามมาสังประกาศสิโทสัทธา